그 지난 주일날 네. 부활절 칸타타 때 그 무언극이 지금 엄청나게 뭐 이슈가 되고 있거든요. 죄 지은 건 아니니까 그 카메라도 한 번씩 봐주셔야 됩니다. 네. 아무튼 네. 예, 그 엄청나게 이슈가 되고 또 뭐 목사님 말씀으로는 뭐 10만 명이 봐야 될 만한 공연이다 이런 말씀을 하셨는데 일단 그 무언극을 책임을 지셨다는 말씀을 들었습니다. 맞습니까? 네, 그냥 총괄로 이렇게 해서 예. 그냥 이게 기간 동안 그냥 같이 연습하는 임무를 맡았었어요. 근데 이 주보에는 그 주보를 제가 못 봤는데. 지도해가지고 박대웅 청년 일이 적혀 있다 아닙니까? 아, 주보를 못 봤습니다. 그러니까 지도를 뭐 하셨네요. 일단 했다고 넘어갑시다. 그냥. 네, 알겠습니다. 그렇게 하고. 그럼 언제 저 청년들의 무언곡을 준비해 달라는 얘기를 누구로부터 전해 들으셨는지를 알 수 3월 예. 이제 그 3월 20일 그 주일날 예. 갑자기 저녁 예배 끝나고 이제 갑자기. 집에 왔는데 모르는 번호로 전화가 와서 이제 예. 받았더니 김득조 장님. 아이고 예. 부활절 칸타타를 하는데 예. 저는 며칠 저보고 무대 연출을 맡아달라고 하시길래 예. 청년들이 이렇게 같이 하는 건 줄 모르고 예. 저만 이렇게 하는 건 줄 알고 예. 내용을 모르고 일단은 3월 25일 목요일 날 그 저기 가게 상호 말해도 됩니까? 아 그냥 모 삼계탕 모 삼계탕 집에서 보자고 하시길래 예. 저는 그냥 내용 한번 들어보려고 일단 순종하는 마음으로 예. 순종해야죠. 그냥 삼계탕을 먹으러 갔었죠. 삼계탕 한 그릇 못 먹고 그냥 뭐 들어보고 알면 그뿐이고. 근데 예. 그냥 삼계탕이 있는데 전복 삼계탕을 시키더라고요. 전복을 먹는 약간 부담감이 이제 간다 맞죠? 예. 한 3,000원 가량 더 비쌌던 거죠. 3,000원을 잘 쓰신 것 같네 장로님께서. 그래서 전복 삼계탕을 먹고 나니까 이제 말씀을 꺼내시더라고요. 먹기 전에 말씀하시면 잘할까 싶어가지고. 제가 나갈까 싶어가지고. 네. 오케이. 3월 21일 날 만났는데 그럼 지금 3월 21일인데 25일 목요일이요. 네. 25일이 목요일입니까? 네. 3월 25일이 목요일인데 아닌가? 21일이 목요일. 죄송합니다. 거짓말하면 안 돼요. 3월 21일 날 목요일 날 만나가지고 처음 이제 제의를 받고 그럼 뭐 하겠다라고 그 답변을 드린 건 언제입니까? 그 자리에서 그냥 하겠다. 그 자리에서 바로. 사실은 못 모르고 하겠다고 그냥 했습니다. 무식 용감하다고 그 이리저리 하면 되겠지. 뭐 이런 느낌으로. 근데 그런 관련 어떠한 경험은 전혀 없다고 제가 말씀을 들었거든요. 네, 전혀 없습니다. 전혀 없고 그냥 동네 오빠 대웅이었는데 맞죠? 그리고 교회 오빠 대웅. 저는 별로 교회에서 막 유명한 사람도 아니고 그러니까 아는 사람들도 많이 없어요. 그런 상태에서 이제 그냥 조용히 교회를 다니고 셀 청년부 공동체 이제 리더 하면서 그냥 그렇게 지냈기 때문에 사실 저를 왜 연락이 왔는지 참 궁금했었고 그것에 대한 해법은 제가 찾았거든요. 그건 제가 취재를 통해서 또 투잡스가 보통 인물은 아니거든요. 그래서 취재를 찾으니까 김한인가 하는 사람이 또 가운데서 이제 뭔가 거짓 소문을 퍼뜨린 장본인인 것 같더라고요. 그 친구를 어떻게 하면 되겠습니까? 김한 청년 일단 때려 죽이면 안 되고 맞죠? 제가 또 존경하는 동생입니다. 존경하는 동생. 오케이. 저번에 저랑 아마 제가 곡 작곡을 하고 작사를 해서 이제 곡을 작곡 작사를 한다고요? 네네네. 보기하고 다르게요? 보기. 작곡 작사를 하시구나. 한일 김한 청년과 같이 한번 했던 적이 있어요. 근데 작사가로 김한은 등록이 돼 있다는 얘기를 들었는데. 네네 맞아요. 별로 크리에이티브하게 안 생기셨는데 엄청 크리에이티브 하시다 맞죠? 근데 작곡은 몇 곡 정도 하셨어요? 혼자서 한 거는 많이 했어요. 몇십 곡 될 겁니다. 혼자서. 그럼 관련 학과를 나오신 건 아니고? 아니요, 그냥 취미로 이제. 재능이 있으신가 봐요. 아니요.
아, 재능이 없는데 곡을 어떻게 만들어요? 재능이 있는 사람들은 빨리 만드는데 아니 뭐 그 시간이 중요한 게 아니라 그 네. 곡을 쓸 수 있고 없고 일단 곡 얘기는 뭐 지금 너무 길어. 아, 네네. 일단은 아니 근데 저는 이 얘기는 방금 처음 들어가지고 네, 그렇죠. 작업만 그냥 했다는 얘기를 했는데 그 작업은 뭐 여자 꼬시는 것도 작업이고 여러 가지 작업이 있는데 아무튼 무슨 작업을 했다는 걸 오늘 지금 작곡을 작사하는 이런 작업을 했다. 일단은 뭐 보기하고 좀 다르다는 정도로 일단 정리를 하고 그럼 어찌됐든 3월 21일 날 목요일 날 만나가지고 그 지금 보면은 그 시간이 그렇게 여유 있는 어떤 일정은 아니거든요. 5월 5일인데 또 뭐 청년들이 다 이렇게 원체 또 네. 뭐 다 바쁘고 이러다 보니까 그런 부분으로 따지면 그런 부분으로 봤을 때 그 후로 준비가 되기까지의 과정이 네. 좀 뭐 있었을 것 같은데 네, 좀 일단은 간략하게, 예. 인원이 섭외 안 된 상태에서 예, 인원은 언제 그럼 섭외가 마무리가 됐습니까? 인원은 섭외가 좀 한 2주 정도 걸렸고요. 2주. 그러면 3월 21일 날 됐는데 4월 첫째 주 정도. 와, 됐을 4월 첫째 주. 첫 연습이 4월 11일 정도 있었었거든요. 4월 아마. 11일 날 첫 연습이 됐다고요. 네, 그러니까 그 전에 와. 일단은 인원 섭외 전에 틀을 짜야 되겠다 싶어가지고 예. 제가 기도하던 중에 예. 이렇게 청년들 저까지 6명을 저희 집에 불렀네요. 불렀죠. 예. 그리고 흔쾌히 또 와주셔가지고 이 6명 이름을 얘기 좀 해주실 수 있을까요? 네, 김태훈 청년, 김태훈, 김수지 청년, 김수지, 고은별 청년, 고은별, 김광용 청년. 김광용. 네. 네. 그리고 네 명이거든요. 잠시만요. 네. 김하는 뭐 이런데 잘 안 오죠. 예. 네. 잠깐 기억나야 되는. 예, 뭐 일단 네. 2명 더 있다 치고 네. 나중에 그건 안 되면 자막으로 네. 일단 있다 치고 6명을 불러가지고 어떻게 이제 작전을 했다 맞죠? 5명인가 보다 저까지. 예. 예. 이렇게 4명하고 본인하고 5명. 네네네. 지금 그 기억력에 아직 그런 나이는 아닌 것 같은데. 어제 일단, 일도 예. 기억을 잘못해서 죄송합니다. 예, 그렇다 치고 원래 크리에이티브한 사람이 그 이렇게 메모리 저장하는 스토리지는 별로 좋지는 그래서 않다. 바보예요, 바보. 네, 제가 바보라서. 아니 저도 사실 저도 그래요. 네. 저도 뭐 이렇게 기억하는 이런 건 잘 못하거든요. 네. 그래서 네. 이름을 까먹었는데 뭐 그거는 나중에 하고 일단은 아무튼 그래가지고 그 전에 불러가지고 이제 어떻게 일단 곡에 대한 내용과 곡이 뭐가 들어갈지 곡목과 그리고 무언가를 해달라는 부탁까지만 받고 아무것도 뭔가 준비가 돼 있는 건 아닌데 본인과 네. 이제 이 핵심 멤버들과 이제 어떤 대역과 또 어떤 무대를 연출할지를 다 준비를 했다는 얘기죠. 네네네. 와. 근데 한 번도 해본 경험은 없고. 네. 와. 그런데 그런 무대가 나온다는 거는 거의 기적에 가까운 것 같아요. 농담이 아니고 진짜. 그렇다고 뭐 전문적인 어떤 경험이 요 중에 내가 봐도 다 4명 다 제가 너무나 잘 아는 동생들인데 네. 별로 그런 끼가 뭐 내재되어 있는 거는 있을지 몰라도 경험이나 이런 게 거의 전무한 상황이거든요. 네네. 그런 5명이 핵심이 되어서 준비를 해서 만들었다. 그것도 불과 뭐 한 달도 안 되는 기간 동안 4월 11일 날 첫 연습에서 5월 5일 날 연출이 됐는데 진짜 굉장하다 이런 생각이 드네요. 일단 네, 관련 경험도 없고 그럼 추진하는데 어려움이 정말 많았을 것 같아요. 사실 이제 그 인원 섭외가 제일 힘들었는데 예. 저는 사실을 처음에 했을 때 청년부에 전달하는, 그러니까 이 내용을 그냥 전달하면은 저는 빠지는 입장인 줄 알았는데 스피커 역할만 하면 되는 예, 그게 거 아니라 아니냐? 이제 네. 결국에는 저희가 해야 돼가지고 아시다시피 제가 말씀드렸다시피 그렇게 청년부 내에서 아는 사람들이 많지 않기 때문에 일단은 처음엔 안 하려고 했었어요. 다시 장로님께 이건 제가 할게 안 되겠습니다라고 말씀드리려 하던 순간에 이제 또 기도의 동역자들이 또 청년 중에 있는데 기도로서 이제 하나님이 주신 일이니까 기쁨으로 해보자. 그래서 자신들이 그 누굽니까? 실명 거론하면 안 좋아할 겁니다. 약간 그러면 성만 김씨입니다. 김. 김모 양입니까? 예. 김모 양이 김모 양이 또 기도의 동역자네. 일단 모르겠어요. 예. 그래서 인원 섭외 부분들을 제가 거의 안 했죠. 인원 섭외 부분을 하고 여기 수지하고 그다음에 태훈이 뭐 이렇게 다 인원 섭외를 도와줬어요. 도와주셨고 그러니까 처음 모인 순간 제가 잘 모르는 분들도 많았어요. 그래서
인사만 하고 지내는 분들도 많았고 그리고 제가 이제 일주일에 한 번 연습을 하게 되면은 예. 총 4번 정도밖에 연습 기회가 없기 때문에 예. 이제 일주일에 평일 하루 주말 하루 이렇게 두 번 모일 수 있는 분과 한 번만 모일 수 있는 분을 나눠 가지고 배역을 선정하려고 했는데 그 이제 단체 카톡방에서 이제 그 투표를 했는데 너무 감사한 거는 정말 사정이 안 되는 분 뭐 일이나 학업 때문에 말고는 전부 다 2번, 심지어는 김창현 군 같은 경우는 진주에서 통학을 하는데 매일 그 학생도 이제 2번 그리고 하동에서 직장 생활을 하는 청년이 있어요. 또 정민섭 청년이라고 그리고 하만에서 직장 생활을 하는 청년들 다 2번씩 나와서 총 7에서 8번 정도. 특히 마지막 주 같은 경우는 이제 목금토 3일 연습을 했죠. 네. 거의 12시 발등에 불이 떨어졌네요. 예. 했었죠. 예. 와, 근데 제가 배역을 보니까 뭐 마리아 역이다, 예수님 역이다, 네. 또 그 빌라도 역과 그리고 또 채찍으로 이렇게 때리고 날라차게 하는 우리 제희. 예, 병사 역할이라든지 그게 와 역대급 캐스팅이 아니냐 네. 그런 생각이 들더라고요. 그게 와 어떻게 그런 어떤 배역을 진짜 적재적소에 넣을 수 있었을까에 대한 궁금증이 있더라고요. 배역은 누가 선정을 했습니까? 배역은 제가 했는데 그걸 알고 한 게 아니라 그냥 하나님 은혜 아닌가요? 하나님 은혜죠. 특히나 예수님 했던 이제 신무경 청년은 저랑 친구인데 사실 전부 다 무경이는 안 할 거다라고 했었어요. 왜냐면은 청년부에서도 저희가 이제 연령대로 치자면 좀 높은 축에 있고 있기 때문에 아마 저희가 아무래도 좀 소극적으로 좀 되잖아요. 뒤에서 이렇게 조금 찜찌는 느낌. 그런 건 아닌데 워낙에 겸손한 친구라서. 근데 제가 그냥 마음속에 예수님 역할만큼은 신무경 청년이 해야 되겠다라는 생각이 들었고 그다음에 처음에는 사실 작은 배역 까메오 역할을 이제 하기로 해서 했다가 제가 하기로 하고 난 다음에 예수님을 좀 해달라고 부탁을 했죠. 일단은 발가락 넣어놓고 그 다음에 풍덩 빠져버리네요. 너무 좋은 전략이었던 거. 제가 잘 쓰는 전략인데 아무튼 그 배역도 진짜 오케이. 그래서 그 아까 추진하는데 어려운 부분이 이제 인원 섭외였는데 인원 섭외도 진짜 말 그대로 어떤 하나님의 은혜로 인원 섭외 때문에 힘들어서 장로님께 이제 못하겠습니다 하고 찾아가려고 하는데 우리 김모 양께서 또 기도로 이렇게 동력을 하면서 하나님은 이거를 진행하시기를 원하시는 것 같다 뭐 이런 어떤 감동을 받고는 추진을 뭐 했는데 배역까지도 너무나도 완벽한 어떤 그 결과가 나오지 않았나 이런 생각이 드는데 혹시나 뭐 그 공연을 이렇게 마치고 나서 뭐 하는 중간이라든지 하고 마치고 나서의 어떤 뭐 느낌이나 공연할 때 또 처음 어떻게 보면 연출자로서 그 공연을 지켜보는 상황에서도 또 느낌이 있었을 거고 마치고 나서 또 안도의 한숨이라든지 와 이 정도로 잘할 줄 몰랐다 또는 뭐 등등 느낌이 있을 것 같은데 어떠했는지. 일단 연습 중에는 한 주는 잘했다가 그 다음 주는 못했다가 계속 이제 완성이 돼갈수록 사실 제가 욕심이 생기는 거예요. 왜냐면은 어떤 욕심이었냐면 사실 무대에 오르는 건 제가 아니고 청년들인데 무대에 올라서 우리는 하나님께 공연을 하지만 실제로 보시는 분들이 우리가 완성도 없는 작품을 가지고 올라갔을 때 그 혹시나 청년들이 상처를 받을까봐 그게 제일 걱정이 됐거든요. 그래서 저 싫은 말을 잘 못하는 성격이거든요. 근데 조금 하면서 목소리도 커지고 했던 부분들이 있어서 집에 가면 저는 마음이 아프고 미안하고 거기서는 또 어쩔 수 없이 채찍질을 해야 되는 상황인데 근데 그 와중에서도 단 한 명의 제가 느꼈던 건 연습이 거듭될수록 그 연극 가운데 기쁨과 웃음과 그 평안이 넘쳐나는 걸 제가 봤어요. 그때 이거 답이 나오겠다 이런 느낌도 있었. 아니요, 답은 사실 최종 리허설까지 없었습니다. 최종 당일 리허설까지도 없었습니다. 왜냐면은 그가 본 공연에서 잘했다고 해주시는 거는 그거는 이제 하나님의 은혜가 전적인 것 같고 그래서 무대에서 저희가 기도했던 거는 하나밖에 없거든요. 우리 실력은 어차피 나와 있는 거고 우리 공연
중에 예. 하나님께서 임재해 달라고. 예, 그러면은 가만히 서 있어도 은혜가 될 수 있다고 생각했기 때문에. 그리고 또 저희뿐만 아니라 조명하시는 분들, 오케스트라, 성가대 사실 완벽하게 맞춰본 적이 없는데도 그렇죠. 불구하고 카메라까지 정말 완벽했어요. 제가 느낄 때. 그리고 실수가 많았거든요. 공연 중에 실제로 동영상도 조금 실수가 있었고 한데 그 모든 것들이 합력해가지고 선이 되었네요. 예, 은혜의 그런 더 은혜가 될 수 있는 장면이 연출되었던 것 같아요. 자막도 이렇게 겹치는 자막도 있고 아무튼 뭐 여러 가지 제가 봐도 저는 이제 완전 나노급으로 이렇게 보다 보니까 그런 부분이 있긴 있는데 그게 전체적인 흐름을 망친다든지 또는 뭐 은혜를 받는 부분을 이렇게 가로막는다 이런 느낌은 전혀 없었던 어떠한 부분이었는데 그래서 이제 그 공연 당일 이제 그 공연을 할 때 느낌과 마쳤을 때 느낌이 어땠는지. 공연할 때는 저도 울었어요. 왜냐면 언제 울었습니까? 저는 그 사막부터 이제 예수님이 빌라도 법정에 가셔가지고 그래서 마지막 이제 오막의 십자가 지실 때는 저도 예수님 생각이 나서 그 실제로 연습할 때도 이제 연습 참여 임원들이 많이 울었거든요. 예, 그러니까. 제 눈물 없이는 지금도 저도 막 전율이 오고 지금 눈물이 나올 것 같은데 참 이게 하나님의 은혜가 아닐까 이런 생각이 드는 거예요. 그냥 진짜 어떻게 보면 생노가다 할 수 있는 어떠한 일들이고 연습이고 뭐 누가 돈을 주는 것도 아니고 그런데 연습하는 과정 속에서도 어떤 은혜가 임하고 임재가 임하면서 눈물을 흘리고 또 당일날 울었다 하시는 분들이 너무 많으신 거예요. 일단은 그러고 이제 마친 뒤에는 어떤 느낌이셨어요? 마친 뒤에는 홀가분했나? 그냥 홀가분했고 그냥 하나님께 감사했어요. 그리고 저는 사실 뭐 칭찬 이런 걸 많이 해주셔가지고 저는 사실 좀 부담스럽거든요. 왜냐면 제가 한 게 별로 없고 하나님께 너무 감사했어요. 담임 목사님께서 하나님의 임재가 느껴졌다고 하실 때 저는 그게 너무 기뻤고 그러니까요. 그거밖에 없었습니다. 그리고 참여 인원들도 저를 위해서 모인 게 아니라 그렇죠. 다 각자가 하나님의 일을 했고 또 그것 또한 복음이라고 생각하기 때문에 복음을 위해서 우리를 도구로 사용해 주셔서 감사하다라는 기도가 나오더라고요. 진짜 감사하네요. 그러면서 사실 이제 마귀가 이렇게 큰 일을 앞두고는 또는 큰 일이 끝나고 나서는 많이 틈을 타거든요. 그렇죠. 저도 뭐 일을 좀 해보다 보면은 참 마귀가 역사를 많이 하는데 그런 마귀를 역사하지 못하도록 이렇게 기도와 또 하나님의 어떠한 은혜가 계속 이렇게 이어져서 이런 공연이 성황리에 잘 맞춰지고 또 그 뒤에도 지금 사실은 이 인터뷰를 제가 준비하고 싶어서 준비한 건 아니었어요. 제가 이제 너무 은혜가 되다 보니까 도대체 이 뭐랄까 칸타타는 저도 매년 칸타타를 보지 않습니까? 보면은 이거는 기존의 칸타타와는 확연하게 다른 이제 어떤 이제 시각적인 부분까지도 이렇게 나오다 보니까 과연 이건 누가 연출을 했을까 또 누가 아이디어를 냈을까에 대한 부분 때문에 또 우리 김덕주 장로님께 제가 전화로 여쭤보고 또 너무 좋았다는 말씀을 꼭 드리고 싶어가지고 그렇게 전화를 드리니까는 장로님이 이제 우리 대웅 청년을 얘기하시면서 꼭 투잡스 TV에서 신경을 한번 취재를 한번 해봐라 말씀을 하셔가지고 이제 이런 상황이 만들어졌는데 아무튼 결론적으로 보면은 절대 우리 인간의 어떠한 지혜와 힘으로는 할 수 없는 부분을 하나님께서 도구로 이 대웅 청년을 비롯한 우리 청년들을 다 사용하셔서 은혜와 감동과 눈물이 있는 연출을 할 수 있도록 해주신 것 같다 이런 말씀을 드리는 상황인데 혹시나 마지막으로 이 공연을 준비한 사람으로서 성황리에 잘 마치게 된 상황으로서 또 우리 교인 분들과 또 투잡TV 시청자분들께 하시고 싶은 말씀이 있으시면 알겠습니다. 그 전에 일단 총 5곡 저희가 했잖아요. 세 번째 곡은 제가 관여를 하나도 안 했어요. 저희가 오로지 위다영 청년이 다 했거든요. 제가 그 말을 안 드렸거든요. 여러분 세 번째 왕이 왕께 호산나. 왕이 왕께 호산나
이 그 저 깃발 가지고 하는 거는 네. 예, 위다형 청년이 이제 전적으로 다 해줬다는 네. 걸 꼭 얘기를 해야 된답니다. 네. 예, 일단은 깜빡했네. 예, 큰일 날 뻔했다 맞죠. 예, 네. 그렇게 하고 마지막으로 그 하시고 싶은 말씀 해주시면. 저는 이제 저는 은혜를 너무 많이 받았고 예. 청년의 때가 얼마나 될지 모르겠지만 예, 예. 기회를 주신 뭐 장로님, 뭐 변집사님 예. 그리고 기회를 주셔서 감사하고 예, 예. 저는 진심으로 기도하는 부분이 예. 저희 청년들이 예, 예. 저를 포함해서 예, 예. 이 연극을 하면서 저희가 뭐 하는 어떤 물질적인 명예적인 이런 것들을 구한 게 아니라 예. 하나님이 함께 하시는 그 평안과 기쁨을 항상 누리기를 간절히 기도했고 우리 새벽이슬 청년 모두가 학교에 나가서 일터에 나가서 살아갈 때 예. 사실 평안과 기쁨을 잃기가 참 쉽거든요. 그렇죠. 예. 왜냐하면 보이는 것들이 너무 많은 시대에 살고 있기 맞습니다. 때문에 예. 그 와중에서 이 청년의 이 무언가뿐 아니라 어떠한 일을 하든지 예. 정말로 교회 곳곳에서 섬기는 청년들이 정말 많거든요. 그렇죠. 그리고 하나님을 믿는 그 자체만으로도 기뻐하고 평안하기를 정말 간절히 기도드리고 또 우리 교인들이 또 그런 부분을 위해서 기도를 해주셨어요. 정말 예 저희 청년들의 하나님과 함께하는 이 청년의 때가 되기를 정말 기도 많이 해주시기를 바랍니다. 아이고 감사합니다. 네. 아까 말씀드리니까는 그 나이는 33. 네, 저 33살. 네. 네, 33인데 아직 여자친구는 없으시다고. 네네네. 아, 예, 예. 여러분 여자친구 없으시답니다. 아야. 예, 일단은 뭐 네. 그렇게 마무리 짓고. 네. 네, 그러면 이것으로 우리 인터뷰는 뭐 마무리 지으면 안 될까 싶습니다. 네네. 네, 아이고 너무 감사합니다. 그 투잡스튜디오. 네, 안녕. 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 고맙습니다.